ఎప్పుడైనా ఎక్కువ బాధ కలిగింది అనుకోండి, ఎప్పుడు గుర్తుపెట్టుకోండి, ఈ బాధ నాకు ఎందుకు వచ్చింది అనే ప్రశ్న వచ్చిందని అంటే మీరు ముందు ఆలోచించాల్సిన విషయం ఏంటో తెలుసా? ఈ బాధ నన్ను విధేయత కలిగి ఉండడానికి దేవుడు నేర్పిస్తున్నాడు అని మనం ఆలోచించుకోవాలి. ప్రియులారా, బాధలు అందరికీ సామాన్యంగా ఉంటాయి. ఎన్నో చెప్పుకోలేని బాధలు, చెప్పుకోలేని రోగాలు, కొంతమందికి చెప్పుకోలేని ఈ కుటుంబ సమస్యలు ఎన్నో రకాలుగా ఉంటాయి. ఇవన్నీ ఎందుకు వస్తున్నాయి అనే క్వశ్చన్ మార్క్ కొంతమందిలో ఉంటుంది. ఈ క్వశ్చన్ మార్క్ ఎందుకనంటే దేవుడు అంటున్నాడు నీకు విధేయత నేర్పించేవరకే. కానీ ఇంకోటి కూడా గుర్తుపెట్టుకోవాలి ప్రియులారా, బాధలు ఎప్పుడు కూడా శాశ్వతం కాదు. బాధలు ఎప్పుడు కూడా శాశ్వతం కాదు. సుఖ దుఃఖాలను దేవుడు ఏం చేశాడు? జతపరిచాడు. కొద్ది రోజులే ఈ బాధలు, కొద్ది రోజులే ఈ దుఃఖాలు, కొద్ది రోజులే ఈ శ్రమలు. తర్వాత ఏమొస్తుందంటే సుఖము, సంతోషము రెండు ఉంటేనే ప్రియులారా జీవితం అనేది.